ตามบ่วงเขา วับ โอ้ พี่น้อง เบิ่งเอา โอ้ เหยียบปลา เดี๋ยวก็ได้ที่แหนว่าดิ ปานอยู่ในคลิปเนาะ เออ เอาปลด เลยนะ โอ้ มันมัดไว้เสาเทียม เออ เขาคือเป็นแผลยัง อ้าว ฝากกดติดตาม กดไลค์ กดแชร์ด้วยนะครับ ปลาเข็ง อันนี้นะ ในการแล้วบ่กิน นี่แหละ ก็อย่าไปปีงอันนี้แหละ มาปล่อยอยู่ปลาเข็งก็ได้ จริงมันจะกินนี่ ว้าว โอ้น่ะ อ้า โดนสมาหลายแท้นี่นะ ปลาซ่าไม่การเด้อ อย่ามาลักของเพิ่นได้ เออ พุ่นน่ะ อ๋อ เห็ดส้มแม่ เห็ดส้ม เออ โอ้ ว้า ได้พี่น้องเอ้ย หากินหาอยู่แบบบ้านๆเฮาเนาะ โอ้ หมาน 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 สวัสดีครับเพื่อนๆครับ วันนี้นะครับผม มีงานแต่งนะครับ บ่าวเด่นนครพนมนะครับ พามาดูนะครับ พ่อๆนะครับ เขาอะขว้างแหนะครับผม ตกปลานะครับ หาปลานะครับผม เพื่อมีงานเลี้ยงงานแต่งนะครับผม จัดเลี้ยงนะครับผม หาปลาแบบบ้านๆนะครับ รอชมดูนะครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ เพื่อเป็นกำลังใจ แล้วก็จะไม่พลาดคลิปใหม่ๆนะครับ อ้าว เชิญไปรับชมเลยครับ โอ้ คักขนาดเลย เออ นี่ได้ตัวใหญ่แน่นอน เอาแบบงมเหรอ โบะโบะ โอ้ โอเค ขึ้นหางแล้ว โอ้ ขาดศพ ผมให้ปลาตะเพียนไงเด้อ โอ้ แค่ใหญ่ครับผม คือขึ้นขี้ขึ้นหยังแล้ว โอ้ เขาจะรวยเอาบาดนี่ จักละ โอ้ คุณถึงเงื้องตีนแหไว้เลย หลายอยู่ตะเพียนนี่ หลาย มันฮอดพุ้นบ่ ประมาณแล้วบาง 20-30 ตัวพุ้น ปลามันเต็มอยู่นี่แหละ ไปหื้อขึ้นสูงหลาย อ้าว ลุ้นๆ ผู้ชม ลุงเอาแบบตุ้มตีนแหไปเรื่อยๆดิ ตุ้มตีนแห เอาเนี้ย เอาเนี้ยอยู่ ไม่ พี่กลางผ้าพักหลาน เอ้า ขับเราถิ่มสลามลง เอากันยังว่ามันมีงาม่อนกับงามะพร้าวอยู่ ปลามันเลยมาสนอยู่นี่ กับเกลืออาหารนำ เกลืออาหารก็เอาไปโยนลงนี่นี่ มันก็เลยจุดศูนย์รวมมันเนาะ โอ้ ได้แล้วพู ตุ้มก็ได้ พี่น้องว่าสิได้ปลาชนิดใดแน่เนาะ คอยลุ้น คอยให้กำลังใจกันเด้อพี่น้องเด้อ ปลาตะเพียน ปลาใน ปลานิลนะครับผม ปลาค่อ ปลาเข็ง มีหมดนะครับผม สระไม่เท่ากันนะครับผม บ้านหนองฮี อำเภอป่าปาก จังหวัดนครพนมนะครับ มีงานแต่งหลานสาวเด้อมื้ออื่น โอ้ นึกว่าหอยใหญ่ โอ้ กินข้าวแล้วหิวเลยนะ บึกนี่มันต้องเมินเนาะ บ่ นะ กินข้าวก่อน เฮ้ย เป็นหยังเฮ้ย มึงเป็นหยังอะนะ บ่วงอยู่ไสอีก บ่วงขี้ลืมไว้ ต้องไถอะนะ บ่ดัง บ่วงคุณไง ฮะ ขับรถมานะครับ ไป ไป มันมึนๆนะ จะรวย จะรวยได้การ เออ ได้แล้ว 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 ห่างมันอยู่นี่ มันขึ้นตอนแรก นี่ข้อยเหยียบไว้อยู่สองตีนข้อย อ้าว ได้แล้ว สองตีนข้อยนี่ จระเข้ นี่น้ำตีน ได้แล้วครับ เทื่อนี้ได้แล้วพี่น้อง จักปลาหยัง มันห่าง ได้แล้ว ได้แล้ว ลุ้นกันว่าสิเป็นปลาหยัง ปลาบึกหรือว่าปลาหยัง ปลาสอกมันน่ะ ปลาหยัง เอาขึ้นแล้วนะ ว่าแม่นปลาบึก โอ้ มุดเบิ่งแล้วครับพี่น้อง อาจจะเจอแค่ โอ้ โอ้ ปลา ปลาไหน เอาปลาในค่อยเลยแหละบาดนี่นะ บ่เอา บ่เอา โอ้ งามเลย ยังก่อนบ่ โอ้ เอา ไม่ บ่เอาปลาในค่อย นี่ตัวเดียวแล้วตัวนี้ ปลาในค่อย มันเก็ดลุ่มได้แม่เอ้ย มันตายได้ ปลาใน ปลาในอัน ปลาในเล็กกับแดง นี่ตัวเดียว มันคือสีนั้นปลาใน โตมันมีสองโต มันนอกน้ำเองนะปลาใน ใครอยู่ข้างบนได้รู้ นี่ดิ โอ้ ได้แล้วตัวหนึ่งที่เพิ่นปล่อยไปครับพี่น้อง เอาไว้เป็นพ่อพันธุ์แม่พันธุ์ต่อไปนะครับ เวลาฮอดยามนกเนาะ ปลาในสีทอง นกน้ำยามเดือน 6 ปีนเอานั่นเลย นกน้ำฝน ยังบ่ได้จักตัวเลย แหนี่ ปล่อยไปตัวหนึ่ง มันบ่เข้าได้ เอาดินโจมมันน่ะ มันบ่เข้าได้ เป็นไผอยากลักบอกมาเลย บอกเหมือนกัน ลูก ไผจะกินปลา มันเล่นน้ำสา เป็นผู้ไม่ ว้าวมาดิ มันไปใส่กัน ไม่นี่แล้ว เอาคันแล้ว รถมุดรถไม้ก่อน ปลาถึงหมู ออกเบิดแหละปลาไม่ โอ้ มุดรถไม้ก่อนเลย ค่อยสู้เข้าไป ค่อยสู้ มุดรถไม้ตัวนี้ก่อน ขึ้นเลย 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 ไม่จะได้ลงกองไว้ เป็นนะ ซ้อมตีนเป็นนะ โอ้ ไปแล้วพี่น้อง โอ้ย เดี๋ยวเบิ่งว่า โทษเด้อ โทษเด้อ เอาบ้านเดียวพ่อบ่ โอ้ย พี่น้อง โอ้ หลายแท้นี่ฮะ ปลาหยังอันนี้แม่ ปลาตะเพียนบ่ ปลาในปลาตะเพียนครับพี่น้อง ปลาตะเพียนตาปลา ปลาบึกมันบ่เข้า บ่เข้า เพี้ยนนี่แหละเอาไป พี่น้อง เบิ่งเอา โอ้ย เหยียบปลา บ่ได้ที่แหนว่าติ ปานอยู่ในคลิปเนาะ เออ เอา คักเลยนะ โอ้ มันมัดไว้เสาเถียง เออ เขาคือเป็นแผลยัง อ้าว ฝากกดติดตาม กดไลค์ กดแชร์ด้วยนะครับ ปลาเข็ง อันนี้นะ ในการแล้วบ่กิน นี่แหละ พ่ออย่าไปปีงอันนี้แหละ มาปล่อยอยู่ปลาเข็งก็ได้ จริงมันเป็นตะกินดิ ฮะ บัง บัง บังอันหนึ่ง อันนี้ได้ อันนี้ได้ เออ มันปี บังค่าน้ำก็เนาะ มาค่านะ บัง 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 แล้วก็หนึ่ง ก็ขนาดพี่น้อง ปลาเด้อ ปลาเด้อ ใครอยากได้มาเอาเด้อ สามรายการ ให้ฟรี ให้ฟรี อย่าให้เห็นแค่นั้นแหละ อย่าให้เห็น บังหนึ่งแค่ปลานี่ครับ แต่ว่าต้องเอือบ ต้องเอือบหมักเหมือนมื้อเนาะ เอาข้ามคืน แม่น หมักคืนหนึ่ง บังทีๆ เนี่ย มันเข้าเนื้อเนาะ บังทีๆ เนี่ยมันจะกลาง นี่ครับ ปลานะ อ้าว กดติดตามด้วยนะครับ เดี๋ยวกูจะปรุงให้ดอก ผงชูรสคู่หนึ่ง โอ้ เป็นร้อยนะพ่อเอ้ย กระเทียม เบิ่งนะพ่อ เนี่ย ปลาทั้งนั้นครับ ผู้ชม อันนี้ด่างเดียวเท่าเดียวได้นี่นะ ได้เป็นร้อย เอาพ่อ ปิด เดี๋ยวขาด เอาละแม่ ปลานี้มันต้องการไปไหน รอชมเบิ่งนะครับ ว่าสิได้ปลานิลหรือปลาหยังแน่นะครับผม ตึกปลาแบบบ้านๆ นะครับผม บ้านโพนทันกลางนะครับผม ตำบลหนองฮี อำเภอป่าปาก จังหวัดนครพนมนะครับ อ้าว กดไลค์ กดแชร์ กดติดตามหน่อยนะครับเด้อ เพื่อจะไม่พลาดคลิปใหม่ๆ นะครับ เป็นกำลังใจให้ด้วยนะครับ อ้าว พ่อดำจัดการเลย ตึกให้เบิ่งเลย ครับผม เอายังไงบ้างนะฮะ ยังไงบ้างนะครับ อ๋อ ตัวบักใหญ่เด้อพี่น้องเด้อ โอ้ ได้ 10 ตัว ตัวบักใหญ่เลย อ่านไม่ออกปลาดุกบัดนี้ โอ้ หากินไกลเนาะ บักสี่ห้าเอ้ย ปลาบึกมันยังอยู่ต่อ ข่าวมันฝรั่งเนาะ 5 โลเลยปลาขาว ครับ บรรยากาศดีครับผม ริมทุ่งริมนานะครับผม ยามหนาวเนาะ ตึกปลา ปลามันได้ยามนี้นะ ข้าวใหม่ปลามันนะครับผม โอ้ ได้ตัวใหญ่เลยเด้อนี่นะ ได้ตัวใหญ่แล้วพี่น้อง อ้าว ลุ้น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 ครับผู้ชม ฮะ ขาดเลยบ่ ได้บัด บ่ออกก็ได้หั่นนี่ ออกแห่แล้วบัดนี้ ออกแห่แล้ว ออกยามใด ปลาบึกมันมาเข้า มันบ่ออกง่ายปานนั้น คาเงี้ยงมันนะ มันละคาเงี้ยง คาสามเงี้ยง อ๋อ มันละเกาะคักแท้ ได้บ่ ได้บ่ คันแห่มึงย้ายกู อ้าว ลุ้น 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 ผู้ชม ไปแล้ว ไปแล้ว คันแห่มึง ไปแล้ว เราว้าวมาไปแล้ว แถวนี้มันมีโตแล้ววะเนาะ โอ้ เจ้าอันว่าตอนนั้น ว่ามันมีปลาปีห้ายังหักเว้าอยู่ซื่อนี่ โอ้ย บ่ได้เลยนี่นะ ปลาตัวใหญ่เนาะ ได้บ่แล้ว ลุ้นเบิ่งเด้อพี่ชมเด้อ ออกแล้ว ออกแล้ว เออ ออกไวแต่แท้ ปีห้ากินหัวนี่ ได้แล้วบ่ได้ มันสิออกคราวเดียว เออ รวยเลย โอ้ ออกอีหลี มันบ่ออกง่าย ฟังเทียนนี่เขาเว้านี่ เปิดออกแล้ว โอ้ย บ่ได้ บ่ได้ ปลายังก็ รับซื้อเลขเขาแหละสัน บ่ดุดบ่ดัด เออ มีอยู่ดอกปลาตะเพียนน้อยฮะ โอ้ โอ้ ได้แล้ว ได้แล้วพี่น้อง มาแล้ว มาแล้ว เย้ย เอายังกันนะ โอ้ ติดหิน โอ้ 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 ตัวใหญ่แล้วพี่น้องเอ้ย โอ้ ปลานิล ปลานิล โอ้ โอ้ ว้า ได้อยู่ ได้พี่น้องเอ้ย หากินหาอยู่แบบบ้านๆ เฮาเนาะ โอ้ หมาน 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 จบปริญญาพุ่นเด้อ นี่ปลานั่นนี่ก็ได้ หมาน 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 หากินหาอยู่ไปนี่แหละครับ บ้านนอกบ้านนาเฮา ตึกปูตึกปลากินนะครับผม หลังจากเกี่ยวข้าวแล้วเนาะ ปลามันได้เนาะ เพาะนำนี่ เออ แม่นแหละ ปลามัน ข้าวใหม่ปลามัน นี่เรียกเขาเว้าฮะ ยางแกมเหล้าขาว แม่นครับผม ยางแกมเหล้าขาว ผิงไฟยามหนาว ครบสูตรเลย โอ้ สุดยอด สุดยอด ด่างนี้หมานพี่น้อง ปลาใน ปลาตะเพียนเนาะนี่ ปลาหยังอะนี่ จักปลา เอ๊ะ ปลาน้ำโขง ปลานั้นบ่ แต่ปลาน้ำโขงเขามาโปรย แม่น โอ้ ตัวในนี่มันยังพญานาคบ่ เออ ปลานั้น ไปซบที่ โอ้ พญานาคนั่นน่ะ โอ้ ปีงแซ่บนะฮะ แม่ปลานี้อีกนี่ โอ้ ปลาหยังนี่ อันนี้ปลาหยัง สลิด สลิด โอ้ ปลาสลิดก็ ปลาสลิดพี่น้อง นี่นะปลาสลิด ไง โอ้ ปลาสลิดมาตะนาค่อยบ่ บางบ่อนี่ โอ้ย ค่อยมาตะนาค่อยไปกายนี่ดูดนั่นแหละ โย ปลาสลิดบางบ่อ โยนคืนนี่อย่างนี้มันแพ้ได้ ครับ เอาตีเนาะ มักหินบ่ โอ้โห ครับ อีหลีพี่น้อง เอากดติดตาม กดไลค์ กดแชร์ด้วยนะครับ เดี๋ยวจะหาคลิปแบบภาคอีสานนะครับผม ทั้งไทยทั้งลาวมาให้ชมนะครับ โอ้ สุดยอดเลยเด้อพี่น้องเด้อ ป่าสมาหลายแท้นี่ฮะ ตาไม่การเด้อนี่นะ อย่ามาลักของลาวได้ ถ่ายให้เบิ่ง เออ ถ่ายให้เบิ่งซื่อๆ ได้ โอ้ เออ พร้อมกันแท้ โยนละ โยนละ โยนคืนบ่ โยนเข้ากระสอบ โยนเท่าละ คือแห้งแล้วนี่ มีแต่น้ำ น้ำได้ เอาปลาสลิดออกให้เราก่อน เออ เอาให้เราด้วย มันแพ้ได้ปลาสลิดมาละ มันแสบได้ปลาสลิด มันมันสิไหน โยนเขาขาย 320 เลยเนาะ เอาไข่เป๊ะไป โยน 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 โยนแล้วปลาเข็ง เอาพี่น้องเบิ่งทางพู้นบาดนี่เพิ่นตึก หากินหาอยู่แบบอีสานบ้านเฮาเนาะ หลังจากเกี่ยวข้าวแล้ว ชวบ โอ้ย แตกคักเลย ตัวนี้แหละสิได้แข่ฮะ โอ้ย พี่น้องเอ้ย ปลาหลายที่สาเมกานะครับผม บ้านหนองฮี อำเภอป่าปาก จังหวัดนครพนมนะครับ โอ้ หมานอยู่ หมานอยู่ สองโต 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 พี่น้อง สะพัดซื้อมาเฮ้ย สะพัดซื้อมาได้ล้างเทื่อเดียว ค่าแค่แต่ล้างแต่มือ ล้างมือซื้อมาล้างเทื่อเดียวเท่ากว่านี้ละ บ่ได้เคยล้าง มันเก็บ อ้าว หว่านบาดนี้มันสิหมานบ่ อ้าว รอลุ้นกันเด้อพี่ส้มเด้อ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ อ้าว โอ้ โอ้ ลาวขว้างเป็นเนาะ แตกคักขนาดเลย โอ้ ซ้ำเอามือหว่าน เอาลุ้นเบิ่งผู้ชม มันสิได้อยู่บ่ด่างนี้เทื่อนี้เนาะครับ หว่านเทื่อนี้หว่านแหเด้อนี่นะ บ่ตึ๊ดตึ๊ดตัดตัดบ่ ธรรมดามันหยุดหยุด ถ้ามันถืกครับผม มันสิติงตึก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 ในมือเนาะ คันว่านะครับ ไปเอาอันนั้นมันลากเอารถ ใหญ่กับปลาสองประตู นี่ลงมานี่ เอาบ่เห็นเนาะ เห็นเนาะ มันเป็นหลายตัวเลย มันฉลาดเนาะ เนี่ยมัน คนลงขวนแค่สองคน มันแล่นลงไปลงมาอยู่นี่ มันหลายคนปุ๊บลงมาเดียวเนี่ย มันบ่ได้แสดงอาการได้ตั้งแต่เฮาลง เอาลุ้นเบิ่งพี่น้อง ได้อยู่บ่พ่อ โอ้ ด่างนี้บ่หมานเด้อพี่น้องเด้อ นี่ปลาเสื่อมตัวนี้ โอ้ ปลาเสื่อมตัวน้อย เอาปลาเสื่อมมาทางไหนวะ มันกะปลาหน้านี่นะ แสดงว่าน้ำสะอาด มีปลาเสื่อม ปลาเสื่อมถ้ามีสามตัว 50 ได้บ่ ว้าว ได้อยู่ ได้พี่น้องเอ้ย ได้อันเตื้อโตสองโตสามโตอยู่ได้ พอได้ข้าวแลงอยู่ได้นี่นะ สิได้ของแท้ได้ติ จักสิมาหว่านหยังเดี๋ยวนี้ฮะ หว่านเอาค้อนบ่ฮู้ มันสิเข้าหม่องเก่านี่แหละปลา คิดว่าบ่วงหนูเขาเอามาเป็นร้อย เอา บักนั้นมันมักไปหาอยู่หากิน เอาเลยสิ ถ้าบ่วงเขา วับ โอ้ คือแหลมแบบนี้ เข้าให้มา เข้าให้มา เอา ถ้าลุ้นเบิ่ง อ้าว ลุ้น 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 ผู้ชม มันสิได้กินเร็วโพดอะมะ ติดบ่ ปลาหยัง โอ้โห เด็กๆ กำลังเข้าคลิปพอดีนี่ เอาหนู ตึก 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 บ่ตึกบ่ตักเลยบ่ โห ข้าวตีนเฮเนาะ ดึงไปละ บ่ตึกบ่ตักเลยบ่ ปอบใจเย็นบ่ ปอบปลาล่อเพิ่นใจเย็นให้เพิ่นมีเมียให้เพิ่นค่อยเอาสิ เพิ่นสินอนท่า บ่ตึกบ่ตักเลยบ่ เอาหนู เอา ท่านผู้ชม ลุ้นกัน นี่มันมีปลาหยังเนี่ย เออ ปลาหยัง นะ ก็ปีดำ บ้านบาทเดียวเนาะ นี่ดำ บาทแรกเลยเหรอ ยิงเข้ามาในเลยนี่ โป๊ะโดด ถืกบาทเดียวเลย บาทแรกเลย ถืกเลย โอ้ย ลง ได้บ่ ได้บ่ ได้แต่สลามน่ะมา ปลาตัวที่มึงเว้ามันน่าสิแล่นเข้ามาตามดาง โอ้ มันอยู่ในเฮแล้ว เขาคิดว่า อยู่ในเฮ เจ้าบ่โดดคุบโลดเนาะ บ่อยู่เฮนี่ฮะ เฮที่ อ๋อ ละตีแห่ได้บาดนี่ฮะ เขาทิ้ง เออ เอ้ย เฮ็ดละกำลังจิก จิกส้น จิกส้น แกมึงเนาะ ครับสมชาย ได้บ่พ่อ ได้บ่ ได้บ่ โอ้ ปลาสลามครับ ปลาสลาม บ่หมานตัวนี้ฮะ เอาเถอะหน้า เถอะหน้า เอาลุ้นต่อไปพี่น้องนี่นะ โอ้ ได้ปลาหลายเด้อนี่นะ ในกระสอบก็มีอีกพี่น้อง นี่นะ โอ้ ว้าว โหนะ อ้า โดสมาหลายแท้นี่นะ ปลาซาไม่การเด้อ อย่ามาลักของเพิ่นได้ เออ ขอจบคลิปไว้แค่นี้นะครับ บ่าวเดชนครพนมขอกล่าวคำว่าสวัสดีครับ ขอบคุณมากครับ